안전사고를 겪었던 일본 후쿠시마 현에서 27일 오전 5시경 진도 4의 지진이 관측됐다고 이날 NHK가 보도했습니다. 일본 기상청에 따르면 진원지는 후쿠시마 앞바다이며 진원의 깊이는 80km, 지진 규모는 4.6으로 관측됐습니다. 후쿠시마 원전 관리를 맡고 있는 도쿄전력은 제1원전과 제2원전에서는 지진에 의한 이상은 현재 시점에서 확인된 것이 없다고 밝혔습니다. 또한 원전 주변의 방사 선량에도 변화는 없는 것으로 파악됐다고 합니다. 현재 올림픽 경기가 치러지고 있는 도쿄는 후쿠시마에서 약 230km 정도 떨어져 있으며 태풍은 7월 28일 새벽에 도쿄 북쪽의 미야기현 센다이 부근에 상륙할 것으로 보입니다. 도쿄는 이 태풍의 강풍역에 들어가 있습니다. 기상청은 오늘 27일 15시 태풍 네파턱이 일본 도쿄 동쪽 약 240km 부근 해상에 접근할 예정이며 중심기압 990헥토파스칼, 최대 풍속 24m 이동속도 16km/시간로 예상된다고 밝혔습니다. 오는 28일 3시 일본 센다이 동쪽 약 30km 부근 해상에 접근할 예정이며 28일 15시 일본 센다이 북서쪽 약 240km 부근 해상에 접근하며 온대저기압으로 변경될 예정입니다. 그런데 7월 27일 새벽에 센다이 바로 아래 후쿠시마에서 규모 4.6 최대 진도 4의 지진이 발생했습니다. 일본 기상청은 지진의 흔들림을 진도 10단계로 구분하는데 통상 진도 4는 대부분의 사람들이 놀라는 수준으로 전등 등 매달린 물건이 크게 흔들리고 물체가 쓰러지는 상황입니다. 이번 도쿄올림픽은 도호쿠의 부흥올림픽의 기치를 내걸고 개최되었는데 도호쿠 지방은 태풍의 지진에 2중, 3중의 고통을 겪고 있습니다. 현재 도쿄는 태풍, 폭염, 코로나19 상황이 최악으로 치달으면서 올림픽 중도 취소 가능성까지 제기되고 있습니다. 마스크와 함께 역사상 가장 최악의 조건이었던 17일간의 스포츠 열전, 도쿄올림픽은 8일 폐막식을 기다리고 있습니다.